มื้อวานยากหลายพี่น้อง พ่องงานบุญงานราษฎร์ พ่องตกกล้า มื้อคืนฝนตก โอ้ย อุตส่าห์ดีใจพี่น้องเอ้ย เอาปุ๋ยสิมาอ่อยกล้าก่อนนะนี่ ซุมนี่สิพอเดือน ว่าสิมาอ้างสู่พี่น้องเบิ่งดีๆ ว่ากล้าข่อยงามแฮงเด้อตา นี่ข่อยสิเอาปุ๋ยมาอ่อย เพราะมันนี่ฮากฟู พอได้ไปหลกใกล้สิดำแล้วเนาะพี่น้องเนาะ มาทีแรกก็บ่ทันเห็นหยังดอกพี่น้อง เบิ่งแน่นี่ ดูสภาพตอนนี้ก็คืองามแฮงแล้วแหละ งามแฮงถืกใจหลายพี่นะพี่น้อง เออ งามหลาย บัดนี้เบิ่งย่างไปย่างมาพี่น้องเอ้ย มาเบิ่งดูบัดนี้ โอ้ย ข้าอันไปหาอัน มื้อวานบุญเบิกบ้านซะแล้ว เอาบุญเอาหยังอยู่แล้วบ่ได้มาเบิ่งมาเฝ้า ซุเทื่อก็ขึ้นมาเลาะเรื่อยเด้พี่น้อง กล้ายายทอนแหมเบิ่งแน่ งัวใหญ่แท้ๆล่ะนี่ ยายทอนว่ามันกินจังซี่พี่น้อง งัวน้อยหรืองัวใหญ่ก็บ่รู้แหละ แต่ว่ากินหลายเทื่อแล้วเด้ บ่ปากซื่อๆ แต่ว่าบัดนี้แล้วก็สิพอดำพอแฮงแล้วเนาะพี่น้องเนาะ โอ้ย ยายทอนสูนว่าซั่นพี่น้อง ลมออกหู ลมออกหูวือๆ สูนหลาย อันมาพ้องัวกินกล้า ซุมื้อซุเว็นมื้อบ่ยากก็บ่มากินเด้พี่น้อง โอ้ย นายๆ ให้ยายทอนจ่มจักบาทแหน่ดอกพี่น้องเอ้ย ยายทอนสูน แฮงดีใจว่าฝนตกสิเอาปุ๋ยมาอ่อยกล้า ใจดีใจรับเพิ่นซั่นเพิ่นว่านั่นน่ะ ธรรมชาติหยังพอมาฮอดแล้วมันเป็นแบบนี้เลยพี่น้องนี่นะ เอา จุเจ้าว่าจังใดจุเจ้าว่า กูระเบิดอารมณ์แล้วล่ะ กูว่าสิมาเฮ็ดคลิปดีๆ กล้ากูงามๆ ว่าซั่น ห่าทังมันนี่นะ มาพ้องัวกินข้าวพี่น้อง งัวกัดกล้ายายทอนเบิ่งแน่ หลายต่อหลายเทื่อแล้วเด้ นำบอกฮอดเฮือนก็พ่องแล้วเด้ อันงัวน้อยเขาเจ้าละบ่ล่ามเนาะ ย้านแต่งัวจะดอกบ่อิ่ม แต่ว่าบ่ย้าน บ่คิดว่ากล้าของผู้อื่นแล้วแต่สิเป็นจังใด อยู่นาเพิ่นก็สิให้เพิ่นมานั่งเฝ้าซุมื้อซะบ่ เออ คนก็มีเวียกมีหยังคือกันแหม ของเจ้าของก็ต้องรับผิดชอบของเจ้าของแหม โอ้ย เบิ่งแน่ บ่แม่นกินเทื่อเดียวเด้ เดี๋ยวนี้นะ มาสูนแท้นอ มาใจฮ้ายแท้นอ เว้ากันแล้วก็แล้ว ปานว่าแม่นคนบ่เว้ากันเนาะ ใจฮ้ายเบิดอารมณ์สิเฮ็ดคลิปล่ะพี่น้อง ว่าสิมาถ่ายสู่พี่น้องเบิ่งดีๆ ว่าซั่นว่ากล้ายายทอนน่ะงามแล้วเด้อ พอสิหลกดำแล้วเด้อ พะนะ บัดมาพ้ออันงัวกินกล้า เสียอารมณ์ สูน บ่ได้ใจดีใจพระพรหมปานนั้นเด้ สิบอกให้ ยามนี้ก็ได้เนาะ สิฮอดดำพอแฮงแล้วแหม เบิ่งแน่ เบิ่งแน่พี่น้อง เบิ่งแน่ จักว่ายำพาไปพุ่นอีก เบิ่งดู แล้วมันก็บ่แม่นเทื่อเดียวหั้นนะ มันหลายเทื่อแล้วนะ เดี๋ยวนี้ก็สิว่านี่ เบิ่งดู ชุดก่อนก็กินอยู่นี่ หลายพี่น้อง เบิ่งดู เบิ่งดู ชุดก่อนก็กินอยู่ตาพุ่น ยายทอนแต่น้อยๆ ยายทอนเอาปุ๋ยมาอ่อยจนมันใหญ่ขึ้นแล้ว บาดนี้ กล้าได้เดือนแล้วนี่ สิหลก สิมาอ่อยปุ๋ย สิหลกอยู่ไวๆ นี่ เบิ่งดู มากัดอีกนั่นแหม เฮ้ย ใจฮ้ายเด้ เว้าเลยยายทอนก็สิหว่านปุ๋ยก่อนเนาะพี่น้อง ก็คาแต่สูนอยู่หั่น ปุ๋ยยายทอนสิเป็นหมันค่ะพี่น้อง เอามาแล้วก็สิมาหว่านก่อน เออ กะว่าจักหน่อยก็สิได้หลก พอให้ฮากมันฟู ให้จ้างเขาเจ้ามาหลก พอเลยหลกง่ายๆ นะพี่น้อง สูนก็ส่วนสูนอยู่ดอก เออ แต่ว่าภารกิจก็ต้องทำคือเก่าพี่น้องเนาะ พี่น้องถืกปัญหาคือยายทอนบ่ งัวควายปัญหากับกล้ากับข้าวไฮ่นาไฮ่เนอเฮาจังซี่พี่น้อง ของเฮามันบ่เป็นหยังเด้ เพิ่นมาหาบัดของเพิ่นแหม เพิ่นคือเสยปาน อุ้ย ใจฮ้ายเด้พี่น้อง โอ้ย เว้าแล้วยายทอนสูนค่ะพี่น้อง โอ้ย ขอบคุณที่เบิ่งเด้อค่ะเด้อ ไปละ